저희는 레이백 사운드라는 팀이고요. 보통 대중들이 쉽게 접하지 못하는 음악을 조금 쉽게 저희 방식대로 풀어서 들려드리려고 노력하는 팀입니다. 장르적으로 얘기하면 얼반 팝. 네, 얼반 팝. 저는 원래 회사에 소속되어 있는 가수였었는데 그 회사에서 이제 나오게 되면서 친구들이랑 막 연락을 하다가 크림이 형을 처음 만나게 됐어요. 뭐 같이 놀다 보니까 자연스럽게 형이랑 얘기가 된 거죠. 팀을 한번 해보는 게 어떻겠냐. 그래서 뭐 장난스럽게 막 이렇게 재밌게 놀듯이 시작됐던 것 같아요. 또 저희한테에서 대표곡은 리틀띵이라는 노래가 있죠. 왜냐면 저희가 이제 어떠한 시도를 하고 색깔을 많이 잡아가는 노력이 좀 많이 들어가고 그게 표현이 많이 된 노래가 리틀띵이에요. 어느 날 옛날에 좀 작업하다가 이 친구가 바람새로 나가자 그래서 낚시하러 가자 그래서 제부도 쪽을 갔어요. 근데 물고기 한 마리도 못 잡고 호원장담했는데 한 마리도 못 잡고 그냥 개 좀 잡아다가 라면 끓여놓고 네, 막 되게 저희는 즉흥적인 걸 많이 하는 것 같아요. 미래에는 저희가 지금 영향을 많이 받고 존경하고 이런 아티스트들과 어깨를 좀 나란히 하면서 그분들에게도 어느 정도 저희가 영향을 줄 수 있는 음악을 같이 하는 게 저희가 생각하는 미래예요. 네, 저희가 음악을 이렇게 하면서 어떠한 제스처라든가 표현을 했을 때 그런 것들을 보고 많은 의미를 생각할 수 있고 여러 가지 생각들을 할 수 있는 그런 요소들을 만들어주는 음악을 해 나간다는 거, 그게 뭐 유명해진다라는 게 아닐까. I'm Famous 인터뷰하게 돼서 너무 좋았고요. 저희 조만간 좋은 앨범으로 찾아뵙겠습니다. 감사합니다.